নমস্কার দর্শক বন্ধু, আরও একটা গুরুত্বপূর্ণ ভিডিও উপস্থাপন করতে চলেছি। আশা করছি তোমরা প্রত্যেকে ভালো আছো, সুখে আছো। তোমাদের সুখ, শান্তি, সমৃদ্ধি কামনা করে আমি আমার ব্লগটা শুরু করছি। আজ বলবো শিব গায়ত্রী মন্ত্র, সার্বিক শান্তি ও জ্ঞানের মন্ত্র। এই মন্ত্র যদি ভোর ব্রহ্ম মুহূর্তে উঠে শ্রবণ করতে পারো, অন্তত 10 মিনিট তোমার সমস্ত ইচ্ছা পূরণ হবে এবং সন্তান সুরক্ষায় থাকবে, স্বামীর মঙ্গল হবে, কল্যাণ হবে এবং গৃহস্থেরও মঙ্গল হবে। যাই হোক, মন্ত্র শোনার আগে প্রত্যেককে বলবো, ভিডিওটা যদি ভালো লাগে অবশ্যই লাইক, সাবস্ক্রাইব, শেয়ার করে পাশে থেকো, সাথে থেকো এবং ভিডিওটা দেখে লাইক, সাবস্ক্রাইব, শেয়ার করে দিও। আজ আমি বলবো এই শিব গায়ত্রী মন্ত্র। প্রথমে বলবো, গায়ত্রী ছন্দে শিবকে তৎপুরুষ মহাদেব ও রুদ্র রূপে ধ্যান করার মন্ত্র এটা। এতে জ্ঞান, বিচক্ষণতা, অন্তর্দর্শী শক্তি এবং জীবনের দুঃখ বাধা থেকে মুক্তি লাভের কথা সাধক পরম্পরায় বলে থাকেন। ছাত্র জীবন, সাধনা জীবন, সিদ্ধান্তহীনতা বা অস্থিরতার সময় এই মন্ত্র অত্যন্ত উপকারী বলে বহু গুরু পরম্পরায় বলে থাকেন বা শিক্ষা দেন। এই মন্ত্র এই সময়ের জন্য বিশেষভাবে বিবেচিত এবং সন্তান তো সুরক্ষায় থাকবে, স্বামীর সার্বিক মঙ্গল শান্তি লাভ করবে। এই মন্ত্রটা কমসে কম 11 বার বা 21 বার বা 32 বারও জপ করতে পারো। সব থেকে ভালো হবে 108 বার যদি জপ করো। যাই হোক, প্রথমে আমি শুরু করব মনঃসংযোগের জন্য। আগে 3 বার বলে নিতে হবে, নমঃ শিবায়, নমঃ শিবায়, নমঃ শিবায়। এই মন্ত্র জপ করার আগে শিব গায়ত্রী মন্ত্র শুরু করলে ধ্যান অত্যন্ত গভীর হয়। এখন শুরু করব শিব গায়ত্রী মন্ত্র। ওম তৎপুরুষায় বিদ্মহে মহাদেবায় ধীমহি তন্নো রুদ্র প্রচোদয়াৎ। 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 ওম তৎপুরুষায় বিদ্মহে মহাদেবায় ধীমহি তন্নো রুদ্র প্রচোদয়াৎ।
ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रो प्रचोदयात्। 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 ॐ तत्पुरुषाय विद्महे
মহাদেবায় ধীমহি তন্নো রুদ্র প্রচোদয়াৎ। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रो प्रचोदयात्। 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 विद्महे महादेवाय धीमहि तन्नो रुद्रो प्रचोदयात्। ॐ तत्पुरुषाय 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 विद्महे
মহাদেবায় ধীমহি তন্নো রুদ্র প্রচোদয়াৎ। ওম তৎপুরুষায় বিদ্মহে মহাদেবায় ধীমহি তন্নো রুদ্র